ខ្ញុំសូមអានជំពូកទី2នៃសៀវភៅរឿងគុកគ្មានអគាររបស់លោកគីមញ៉ះកោយជំពូកទី2ក្រោមចំណងជើងថាជីវិតចុងក្រោយក្នុងរបបសាធារណរដ្ឋនិយមនៅថ្ងៃទី1មេសា1975វិទ្យុជាតិនៃសាធារណរដ្ឋខ្មែរបានប្រកាសជាផ្លូវការថាលោកប្រធានាធិបតីលន់នល់បានចេញទៅព្យាបាលជំងឺនៅសហរដ្ឋអាមេរិកស្ថានភាពសក្ក្នុងប្រទេសយើងនៅពេលនោះកាន់តែដុនដាបមែនទែនហើយនៅតាមវិទ្យាល័យនីមួយៗក្នុងទីក្រុងបាត់ដំបងសិស្សកំងដោថ្នាក់ទី2ដល់ថ្នាក់ទីបញ្ចប់ត្រូវនៅដេកយាមសាលារលយុបហើយសាស្ត្រាចារ្យត្រូវចែកវេនគ្នាមកត្រួតលើសិស្សកំងដោជារៀងរាល់យប់ឯលោកសិក្សាភិរិយសុធន់លោកក៏ត្រូវតែមកវិទ្យាល័យជួយមើលសិស្សកំងដោរិលយប់ដែរចំណែកផ្លូវជាតិលេខ5ពីបាត់ដំបងទៅរដ្ឋធានីភ្នំពេញត្រូវកាត់ផ្តាច់ដោយពួកខ្មាំងម្ល៉េះហើយការធ្វើដំណើរត្រូវរាំងស្ទះយ៉ាងខ្លាំងការធ្វើដំណើរមានតែមួយច្រកគឺធ្វើដំណើរតាមយន្តហោះអ្នកជីតលក្រមិនមានមធ្យោបាយទៅណាបានឡើយព្រោះតម្លៃកៅអីអង្គុយនៃយន្តហោះថ្លៃពេកដូច្នេះមានតែអ្នកធូធាទៅធ្វើដំណើរចុះឡើងបានព័ត៌មាននៃស្ថានភាពសក្តិនៅជុំវិញរដ្ឋធានីភ្នំពេញកាន់តែដុនដាបមែនទែនដែលជាហេតុធ្វើឲ្យឪពុកលោកសុធន់ព្រួយបារម្ភពីក្តីសុខទុក្ខរបស់កូនស្រីច្បងរបស់គាត់ចៅតូចតូចរបស់គាត់ព្រមទាំងកូនប្រុសកំឡោះរបស់គាត់ម្នាក់ទៀតដែលទើបតែបញ្ចប់ការសិក្សានៅមហាវិទ្យាល័យកសិកម្មចំការដូងភ្នំពេញនៅពេលល្ងាចមួយក្រោយពីការបរិភោគអាហារល្ងាចហើយគ្រួសាររបស់លោកសុធនបានអង្គុយនៅកន្លែងទទួលភ្ញៀវជុំគ្នាពេលនោះលោកតាម៉ែនជាឪពុកលោកសុធនបាននិយាយទៅកាន់យាយទូចជាប្រពន្ធកាត់ថាម៉ែវាអើយក្នុងពេលនេះខ្ញុំបារម្ភពីគ្រួសារកូនស្រីយើងដែលនៅឯភ្នំពេញនោះណាហើយគិតមើលនាងសូគីគ្នាមានកូនតូចតូចដល់ទៅ6នាក់ណាមួយគូនប្រុសខំរបស់យើងដែលទើបតែបញ្ចប់ការសិក្សាថ្មីៗក៏នៅជាមួយគ្នាដែរបើសិនមានហេតុការណ៍អ្វីកើតឡើងតើគូនចៅយើងទាំងនោះមានចាស់ទុំណាម្នាក់នឹងអាចជួយឲ្យយោបល់ដល់គ្នាឥឡូវនេះពួកវាឯងគិតឃើញយ៉ាងណាចង់ឲ្យខ្ញុំទៅមើលពួកវាមួយជើងឬយ៉ាងម៉េចខ្ញុំក៏មានចិត្តព្រួយបារម្ភពីកូននិងចៅតូចៗនោះដែរណាដោយពួកវាឯងឬតាមវិទ្យុសាបាយគឺពួកខ្មែរក្រហមរួមនឹងយួនកុម្មុយនីសបានផ្លោងក្រាប់ចូលរដ្ឋធានីភ្នំពេញរាល់ថ្ងៃហើយមានប្រជាជនស្លាប់ច្រើនណាស់ខ្ញុំគិតឲ្យឯងនឹងធ្វើដំណើរទៅភ្នំពេញមួយជើងព្រោះឯងមានសុខភាពនៅប្រសើរជាងខ្ញុំតែបញ្ហានេះខ្ញុំចង់ពិគ្រោះជាមួយកូនសុធន់សិនតាម៉ែនបែរមករកកូនប្រុសតើកូនមានយោបល់បែបណាដែរក្នុងរឿងនេះកូនសំទោសពុកនឹងម៉ែក្នុងបញ្ហានឹងតាមចិត្តកូនវិញកូនមិនចង់ឲ្យម៉ែអញ្ជើញទៅភ្នំពេញក្នុងពេលនេះទេព្រោះស្ថានភាពស្រុកទេកំពុងតែប្រឈមមុខនឹងគ្រោះថ្នាក់ខ្លាំងណាស់បើមានការអ្វីកើតឡើងម៉ែក៏មិនអាចនឹងជួយពួកគេបានដែរព្រោះរឿងនេះវាជាប់ទាក់ទងនឹងប្រទេសជាតិខ្មែរទាំងមូលតាមចិត្តកូនកូនចង់ឲ្យម៉ែនៅទីនេះចាំមើលស្ថានភាពសឹកបន្តិចទៀតសិនបើសិនបានធូរស្រាលបន្តិចចាំម៉ែអញ្ជើញទៅមើលពួកគេក៏មិនអីដែរសុធន់តើពេលណាទៅទៅស្ថានភាពសឹកមកធូរស្រាលតើកូនឯងអាចសន្យានឹងពុកបានទេបាទខ្ញុំមិនហ៊ានសន្យាទេពុករឿងនេះយើងមើលមិនឃើញដូចគ្នាខ្ញុំដឹងតែតាមវិទ្យុជាតិដូចដែលពុកបានដឹងនោះដែរណាតាមការស្មានរបស់ពុកស្ថានភាពសឹកមិនងាយបានធូរស្រាលទេវាមានតែតឹងឡើងជារៀងរាល់ថ្ងៃបើអ៊ីចឹងមែនមិនដូចជាជំរុញឲ្យម៉ែទៅជាប់នៅភ្នំពេញបែកពីពួកយើងទៅហើយឬសុផុនម៉ែដឹងចិត្តកូនឯងហើយគឺកូនព្រួយបារម្ភពីម៉ែគឺកូនខ្លាចម៉ែមានទុក្ខលំបាកនឹងគ្រោះថ្នាក់ពីរឿងស្អីស្លាប់សេចក្តីទុក្ខលំបាកផងទាំងពួងកូនកុំសូវបារម្ភពេកបើសិនជាមានមកដល់ហើយក៏យើងមិនដឹងធ្វើមិនដាច់ទេកូនយើងត្រូវតែទទួលទៅតាមព្រេងសំណាងរបស់យើងទៅចុះតែម៉ែមិនដាច់ចិត្ត
เมื่อเราตุกเวทนีระบอบบอกไอ้โอนไอ้ขมุยระบอบไอ้ที่จงง่ายบานได้คุณบานได้ไอ้ไม้ตัวเมื่อปุ๋ยจ้ะบ่ไม้เมียนประสาแบบนี้หายคุณมันดังเมียนเปียไอ้ควัดไม้บานทีไหนเพราะต้องอ้อนี่เราแอนนอกก็เชี่ยใส่ชีมระบอบหย่อมได้ไงไอ้จำช่อมตัวโรคติงสมบัติยนต์ฮอจูนไม้ หายจำช่อมปรับโอนมาลิกาบุ๋มรองตกประคลาจูนไม้สำหรับใจเวียตามเพลิ้วแล้วเปิลจูนมาได้ดังยนห์หอกโลกสุดทนหาโดยจีเมียนปรับโนลจำไล่โลกสมลังเมื่อมุกเนี่ยเมียนกุนระบอโลกแต่งไกรฟ้าอุตสาโลกแซนสรนอมาได้แต่เมียนไวจะหายหายนอกจากคำสตุสตีชรองกัดอุปสรรคซับแบบอย่าง ดับเบิลตัวเมื่อไทยเรียกซาโกนเจ้าดันเอาตีใช้ปีกวัดเปรียบรังตัวขนองยนต์ฮะลูกเยตุสมรรถตึกเพนัยหายเลือกได้เลียโลสุดทวนจังบุกสระปับสระปูนไอ้โลสุดทวนมันเคยมาได้บอลโลกสมรรถตึกเพนัยแบบนี้โลกก็เป็นไอ้ตุ๊บตึกเพนัยบอลโลกบันไดลูกสุดสาวมาได้บอลโลกอย่างนั้นไอ้โลกบันนี้เยตุกันมาได้โลกได้สมได้รัวรู้ สมัยกรมกิจปีปัวยืงแต่เราคังนี้ไอ้ปัวยืงมันไอ้เจ้ไหมสมัยกรมบารมพยอมหนึ่งเมื่อไทยระซาปุ๊บหนึ่งเมื่อโอนโอนจมูกไม้นะเราเยี่ยตู้บานวัวกระบาลหายชายตอบมาโลกสุดทนแม่ตกจัดเลยไอ้ไฮไฮนาทีนี่ไอ้จะโกนชิบองหรือบ่ไม่แม่สังคมแต่เลยโกนไอ้มันแหละปนน้องแต่ไอ้จีเพลจีจะมองหรือบ่ไม่ คอมพลีตตุ้งไอ้จะหายไอ้เมียนจงมือประจำกายเทียดโกนเมื่อถ่ายกัดไอ้บานกรุบเตลพองสมัยตุกเจ็ดเลยโกนเจ้าโกนหนึ่งทัวตามบันดำระบอมไม้กรุบหมัดสมัยกรมบารมเอ๋สมัยแทรซาครูนมาพองโกนหนึ่งตนตึงมือเพลาไม้จำตุตูไม้ชนิดสมัยจืนต่อไอ้บานศกเจ้าคราวปีอาติเต เมียนโนนาดังทาหนึ่งเมียนสำนานละอ้อหรือกรอกกายอย่าไว้มุ้ยการเมียนล้างนกไงมุกดารูปเนี่ยนามเนี่ยหรือดาวประเทนามุ้ยหนุ่มลายกลายเป็นโลกเยตุโจตะขนองยนหอบัดเต๋อโลกสุดทวนตามสำลังเมืองมาได้โรดาวเปิลเกตบัดเฟียยนหอโลกสุดทวนในเยรูอูมันไอ้มาจะหายมาจำได้ ลูกสำลังเตยยนหอบรรดาหนึ่งกิดขนมเจ็ดบรรดาท่าสมจุนโปแม่เอาจูบตายหนึ่งสิบเลยซอกสมไอแม่รวยยังรอดปีตุกเวทเนียพองถึงปวงสมไอแม่จูบแต่สำนางละอ่อเพราะแม่จีมาได้ไม่รูปแบบเมียนปรุงวิเฮทว่าตะโกนถึงอ้อเนี่ยพี่แซ่แม่บันเพื่อปริกรรมอย่างลุบบะซับแม่ยาระเบิดจึงจำโกนต่างปรามเนี่ยเอาบันโรเรียนเมียนชีวิตระโหดซับใครนี่ ไม้เมียนการลุบบาเพย์ยาโครงการประกอบระบอจิจมชีวิตโครงการทุสไรจมกาดันไม้บานปลีเนากำลังกายนึงกำลังเจ็ดดับใบช่วยไตกู้ระบอไม้คือโลอปกระบอกย่อมในชีสวาไม่ระบอไม้ไม้มันดาสโคไม่มัดเอาโกนามวยบานลือไรไม้เลยโลกสมใจสะมวยสะใสจีเรจิตดับดับใบควบควองกรัวซาเอาเนี่ยเมียนกุนขมาย ไอ้เล่าเนี่ยเมย์เครียดกายปีโกนายตาไทยหน้าเนี่ยเมย์บานตรับมารกุลวิ่งในยุคไงที่ดับไทยเมซ่ามาปันประมูลโดยจัดสปรัมโลกสะท้อนเนื้อแต่เต้าคุ้มกรงซะกุมองโดไอวิเชลัยเนตยองโดยธรรมดาประหารจีเมาดับยุบผู้ยืงหรือสโนว์กําเพลิงบังต่อเนี่ยเนื้อตื้ออักเนในกรงบัดดมบองคือเนื้อมาดมภูมิโอดมบอง นาซาลายืงบานไม่เชื่อไอเซอร์กมองโดเตรียมครูนประดับอาวุธหนึ่งโจลกันหลายเยี่ยมเรียงเรียงครูนแต่ปรองประหยัดจิตีบงพัดรายดับพรำนาทีกลายเมาส์ยืงลูโซกลับพลาวจำนวนพรำกลับบันฮอกการอันการดาวตะวันเล็กไอลูโซตุนยอดเดย ที่หายตัวเอาเยอะได้มันสลับโจสมอรภูมิเมียนกาตัดสลดจีคลังและเป็นพรุ่งเริ่มลายยังบันโพดเมียนท่าพวกขมายกระห้องบันโจมาขังตะบงสกอลวิเชลัยบันดมบง
hãy bàn banh gặp phàu, xâm đau từ lớp phía hạ bị bao khai nâng xa lạ khai, tại mình miễn khôi khát ở vây khuôn thổ tế. Ní chỉ cả việc bà hà rồi bọc mai cửa hoa màu lớn thì cửa bắt đâm bóng chỉ lớn tí mùi. Tạm cả bích cửa bắt đâm bóng bàn thật tuôn nâu xâm tự sọc bàn dũ chiên thì cửa nền nếp trong bằng tế dương. Tại giang nào cả đảo, cửa dương dô thả, ní chỉ cả chập đàm. Cùng riêng công hai, nó bọc khmai cửa hóm, mọc lờ, bà chứa bà rạc khmai, khăn ông cửa bắt bầm bòn dường hai. Bạn sẽ đầy thà, sở trấu, nâng miên lạc tập hiếp viên dường, khăn ông bèo khám mục ni, tiết mình khán. Mình tập đi cả bánh cửa phạo, cửa lợp xe hạ vị bà khai, bàn mùi khai máu. Dường văn lưu phô đồ miên mùi chanh mọc vi, nè dọa cửa than mặt chung sạc xa khai bàn bầm bòn thà, miên sát ra cha mặt chung sạc xa bà thom นึ่งศาสตราจารย์มาชุมศึกษาสนาปริญญาใบเนี่ยเดียดดำมงเรียนในวิทยาลัยเนตรยองในวิทยาลัยเอียร์คุดบรรณมขณีรถโดยเจ้าโจ้ในขมายกระห้องขามปุ๊บเดียบเป๋บรรลือปัวดมีนิฟลิมลงสุดทนเมียนกาบารอมได้รกน้องจำนำศาสตราจารย์บุญเนี่ยนู่เมียนปีเนี่ยเจียสหการเรย์กับบอลโลกคนตายตามสถานการณ์ต่างๆโดยเมียนกาวิประหารไม่มาเลือกที่กรองแบบนี้ ทายยืงมันดังทากเกนึ่งเฟอร์ไว้มาเลือปุ่กครูดานเต้ลูกสุดทนการบันลือปีพอดมีนี้ก็แจ้งแต่พิจารณาปีเรื่องราวอย่างนี้หายก็น่าจะมีจมงอลมันอ้อมันหายนั่นเพราะไอ้กวาดพิจารณาเนอครุบจมหน่อยกระสู้คนไอ้ท่าหายไว้ปุ่กเกี่ยวกับติดโจโจ้หนึ่งขมังรบจีนไอ้ทวิ้งหรือมวยปุ่กเกี่ยวกับติดโจ้ขมายกระห้องเฟอร์เต๋อ หรือมวยพวกเกย์รถจะโจมขมายกระห้องกันแต่จิกาโยกรุยคลุ้นหรือมวยเกย์สังคมทางขมายกระห้องในชนะสังเกตเลยพวกซาเทียนารอดมาดับเจ้าโลกสุดทนเมียนกาปลุยบารมีชนิดโลกโยกเคยสถานการณ์สักในจุ่มเวงครองบัตรบ้องกันแต่เจ้าตั้งหลังเจียหลุมดับเจียเรื่องรถไงไอ้ประเจี๊ยบรถขมายเยอะดามีนลุมเนื้อช่ายปีตีกรองประหารดับกิโลเมตรก่อนนำเคลียร์เลิกจังกลัวซาถึงกลัวซาสมรก โจลมารถเนื้อขังขนมสายเตรียมกระวัดกรงเราคลายขมายกระห่อมลาหายปาริยากาในตีกรองบันดมบอมเป็นเพียบจุลจุบอลนะประเจี๊ยบรัดในรถโจลมากรุกเนื้อตีกรองแจ้งแต่ประจีดขี้บ่จุมโรคเอาแต่บานพอดปิกสายเตรียมกาเปียเนื้อโกเลยขี้ในขมิ้นสันดับสนับซะไอ้ซาแต่เก่งในประเทศก็รึแต่เละจ่อชีลุมดับ ตุ้มนิ่งสับแบบอย่างหลังใครหัวประมาณจะให้เธอเอาการศึกษาหนึ่งกรรมกรหนึ่งเนรัตกาตัวตายหนึ่งเนรัตกาดารุมปึ้งตะลือประคายโดยจะกรูบังเรียนศาสตราจารย์ประจวบหนึ่งของวาคาดอย่างทุกวันบ่พอดเจริญรัตไงเราสุดทนแต่งเจงตัวเมื่อเกิดการเอาการยาไล่ระบบโลกไอวิเชียไลเนตยังหนึ่งโจเตอร์นิยกฐานมาชุมศึกษาคล้ายดำใบจำตัวเป็นเจี๊ยปีกระสวง บาปเมียนไก่กาไว้สงครามเต๋อโลกก็เชียงโจเตอร์วิเชียไลสวายเปล่าหนึ่งวิเชียไลบัดดมบองลำไปบางจูบมิดแพะจ้าหายหนังบานเซิร์ฟซูขี้ปีสถานกาศักนรัตเทนีพรมปิ้งหายหนึ่งสถานกาศักนกหนกแคบบัดดมบองหายเจ็บพิเศษคือโลกจังดังปีปัญหาสายตะไกจีดหนึ่งสายตะไกไข่ตามปิดปอดเมียนมันได้เมียนออเต้หายเอลเลอร์นี่ที่กรองบัดดมบอง กันแต่รุ่นโตจีลุมดับเรื่องไงในจับไมกระห้องมันเล่าปัดจุ่มเวทีกรองในจุ่มตื้อทั้งอ้อนักสายเตรียมกระวัดกรองเกียร์เมื่อเคยอยู่ที่ไมกระห้องดาตามเวียสายหนึ่งกลุ่มปวดไปกับไมกระวัดกรองหนุ่มพองแต่ยังน่ากระดาษสวัสดิ์เพียรในตีกรองบัดดมบองบานเอาทัดเทยุ่งไหวจีเจียงตีกรองเนียนเนี้ยขนมประเทศไม้ทั้งมูล ในยุคไงที่ดับประมุ่ยเมซ่ามาเป็นประมุ่ยโดยจะสับรำประเจี๊ยบรัดดันเอาขนมรวงวังสายเตรียมกาเปียติกรองดับมูลเนื้อตัวเตียนดับเนกบานลุ่ยสู้ลมละลายในเก้กัดเหล็กเซียมยุนหยกติกยืนเหมือนไอ้ดอกเกซอลเหมือนดอมโกนกลมขาดดอกกาเปียดอยสมะตัวโกนเฉียมไอ้เจ็ดไม้ชิเป้รุ่งลองตึกเนก ตุกมินดาลหายประลึงไม่ฮะเมียงเมือปรังบายกวนเมือตกไม้ดาลเนื้อทางเล็กสุรินโกขันประจำแขกจันตึกในปริกปริกระลึกองโกเกมันดาลคลิกจังร่วมสมบัติหนึ่งเจียดไอ้เวงไม่ฮะตกการ
khuyên sốc lo cháu tại khmai tùm mà ninh. Bà xạ bồ liếu, rút khai trong đỉnh, ở dương trả chánh bị đầy kỳ khoa. Đọ sróng bí, mình đam ơ. Ở lúc này nếu mình đã sắp cho chi cửa rạp án, chúng phúc thì bí có chọc tả hái, hay là cái cửa cho lần án chúng phúc thì bầy, sẽ đầy bí chạy chúng nha, rồi bỏ khmai cửa hồn. Bác áo cun, đã lúc này nếu tam sắp, nhóm có chạy tài án án ta thế, mình miền bẩm nên trong ca bệnh trên bệnh chỗ tràn, rồi lên, lọt, rồi có cả phương xung lên, xìm xìm. Bác chăm ngày kia chụp này tiết bạc, ngày nít chụp được điện.